จะรับพรก็ให้ท่านพระอาจารย์ได้กล่าวสัมโมทนียกถาในช่วงนี้ เพื่อรอญาติโยมได้รวบรวมจตุปัจจัย แล้วก็จะได้ต่อยอดในโอกาสต่อไป กราบอาราธนานิมนต์พระอาจารย์จรัญ นันทโน ได้กล่าวสัมโมทนียกถาตามสมควรเป็นเวลา กราบอาราธนาด้วยความเคารพครับ ครับผม นะมัตถุรัตนตยัสสะ ขอนอบน้อมแด่พระรัตนตรัย กราบนมัสการขอโอกาสท่านครูบาอาจารย์พระเถรานุเถระ ขอแสดงความเคารพเพื่อนสหธรรมิกทุกรูป ขอความเจริญในศีลในธรรมจงบังเกิดมีแด่ญาติโยม ที่ได้มาร่วมในการทำบุญกฐินวัดใต้ในวันนี้โดยทั่วกันทุกท่านทุกคน ณ โอกาสนี้ สาธุ กราบขอโอกาสคณะสงฆ์ครูบาอาจารย์ ขออนุโมทนากับญาติโยมทุกท่านทุกคน ขอเวลาจัก 5 นาทีซะ เพราะเดี๋ยวว่าเทศน์เนี่ย อาจจะว่าอาจารย์ไปหยังละวัดใต้ ว่าไปทอดกฐินซื่อๆ ก็สิบ่คัก เพราะเดี๋ยวว่าเนี่ย อาจารย์ไปเทศน์ เพราะเดี๋ยวว่าเนาะ 5 นาทีก็ได้เทศน์ตัว ก็ขออนุโมทนากับทางคณะเจ้าภาพ คุณโยม ท่าน สว เอิ้นเต็มตำแหน่งแล้วเนาะ ท่าน สว โยมนาง โยมหนุ่ม พร้อมครอบครัว ท่านนายก ตลอดทั้งพี่น้องบ้านใหญ่บ้านโนน ทั้งใกล้ทั้งไกล ก็ถือว่าเป็นบุญพวกเฮาที่เฮามีโอกาสได้มารวมกัน อันนี้มันเป็นเรื่องที่เฮาต้องฮู้จักใช้โอกาสที่เฮามีให้เกิดประโยชน์ ใช้ทรัพย์ที่เฮามีให้เกิดคุณค่า ใช้เวลาที่เฮามีเนี่ยให้คุ้ม ให้มากที่สุด คือบางคนนั่นมีโอกาสแต่ว่าบ่ใช้โอกาส ปล่อยให้โอกาสมันผ่านไป ซึ่งบางเทื่อโอกาสเนี่ยมันว่าสิมีดูปานใดเด้ บ่ว่าสิเป็นการทำงานก็ดี การทำบุญก็ดี ฉะนั้นคันเฮามีโอกาสนี่ให้ฟ้าวเฮ็ดไว้ เพราะว่ามื้อหนึ่งมันสิบ่มีโอกาส มันอาจสิมาบ่ได้ อาจสิเจ็บไข้ได้ป่วย หรือว่าใดก็แล้วแต่ละที่มันเป็นอุปสรรค ฉะนั้นเฮามีโอกาส ใช้โอกาสที่เฮามีให้เกิดประโยชน์ให้มากที่สุด คันเฮามีทรัพย์ เฮาก็ใช้ทรัพย์ที่เฮามีให้เกิดความสุข ให้เกิดคุณค่าทางจิตใจ เพราะว่ามื้อหนึ่งมันอาจสิบ่มี หรือว่ามีมันอาจสิไปเฮ็ดอย่างอื่น หรือว่าไปเฮ็ดในส่วนที่เป็นบาปเป็นกรรมก็ได้ หรือว่ามื้อหนึ่งเฮาต้องตายจากมัน มื้อหนึ่งมันก็จากเฮาได้คือกัน ฉะนั้นสาระสำคัญนี่ก็คือว่า มีแล้วเฮาฮู้จักใช้ ใช้ก็ใช้ในทางที่ดีบ่ ใช้ให้มันเกิดประโยชน์บ่ ฉะนั้นเวลาเฮามีทรัพย์ เฮาจั่งต้องใช้ทรัพย์ให้มันเกิดคุณค่า เกิดประโยชน์ สาม บัดนี้เวลาที่เฮามี เวลาเฮามีท่อกัน แต่บางคนแบบปล่อยถิ่มปล่อยปา ทั้งที่เวลานั้นมันมีค่ามากเด้ ในชีวิตเฮานี่ คันเฮาเอาเวลาไปให้คนที่บ่สำคัญ ที่เขาบ่เห็นค่า หรือว่าบ่ให้ความสำคัญในเวลาที่เฮาให้เขานี่ เป็นอิหยังที่น่าเสียดายแฮง เพราะว่าบางเทื่อเอาเวลาไปให้คนที่บ่เห็นค่า เอาเวลาไปทำในสิ่งที่บ่มีค่า บางเทื่อเอาไปทุกข์ทรมาน เพราะว่าเฮาให้แบบบ่ถูกเวลา หรือว่าให้บ่ถูกคน หรือว่าเอาไปให้คนที่บ่ให้ความสำคัญ บ่ให้คุณค่าในเวลาของเฮา ฉะนั้นเฮาทั้งหลายเนี่ยจะต้องใช้ในสิ่งที่เฮามีเนี่ยมันเกิดประโยชน์ ใช้โอกาสที่เฮามีให้มันเกิดประโยชน์ และใช้เวลาที่เฮามีเนี่ยให้มันคุ้มค่าที่สุด เพราะเวลาเฮามันเหลือน้อยไปซุมื้อซุมื้อเด้ แฮ่งซุ่ม ขออภัยเด้อยายเด้อ แฮ่งผู้ใดเฒ่าๆ เนี่ย แฮ่งเวลาแฮ่งเหลือน้อย จักสิอยู่ได้ฮอดมื้อใด บ่ว่าแต่ผู้เฒ่าแล้ว ผู้บ่เฒ่าตายก่อนก็มี ชีวิตเฮาในเวลาเนี่ยมันสำคัญอีหลีเด้ แต่ว่าเฮาสิฮู้จักคุณค่าบ่ เวลาที่เสียไปก็หลายแล้ว บางคนบ่ได้ประโยชน์ บ่ได้คุณค่าก็มี เวลาที่เหลืออยู่ก็บ่ฮู้ว่าสิเหลือจักมื้อ เฮาอาจสิเป็นปีสุดท้ายก็ได้ หรือว่าเป็นเดือนสุดท้ายก็ได้ หรือว่าอาจสิเป็นมื้อสุดท้ายของเฮาก็ได้ ฉะนั้นเฮาต้องทำคุณงามความดี ทำบุญทุกวัน รักษาศีลให้ดี ปล่อยวางให้ได้ สามอย่างนี่บอกเจ้าของเด้อ เพราะว่าชีวิตเฮาอาจสิบ่มีโอกาส บ่มีเวลา หรือว่าอาจสิตาย ซึ่งความตายนี่ ถามว่าเป็นตาย้านบ่ ก็เป็นตาย้าน แต่ว่าย้านจั่งใดก็ตาย บ่ย้านก็ตาย ฉะนั้นทางที่ดี ก่อนที่เฮาสิตาย เฮาทำคุณทำประโยชน์ให้หลายที่สุด ตายเฮาก็สิบ่ได้ย้าน บ่ตายเฮาก็มีความสุข ฉะนั้นให้เฮาได้เอาประโยชน์ในการทำบุญให้มันได้ ในแต่ละมื้อ ทุกมื้อ น้อยหลายก็ยังดี ทุกมื้อต้องรักษาศีลให้ดี เพื่อบ่ให้มันเศร้าหมอง บ่ให้มันแบบมีปัญหา คันเฮารักษาศีลได้ เฮาก็สิละเหตุแห่งบาป ตัดปัญหาไปได้กับคนอื่นที่เฮาบ่ไปเบียดเบียนเขา อันนี้มันก็เฮ็ดให้แบบบ่ต้องไปมีปัญหากัน การรักษาศีลได้นี่คือรักษาเจ้าของ บ่ให้เขาเครียด บ่ให้เขาซัง บ่ให้เขามาอิหยังกับเฮา โกรธเกลียดกัน เพราะว่าเฮารักษาศีลได้ เฮาบ่ได้ไปเบียดเบียนเขา ก็บ่มีเหตุ เขาก็บ่เบียดเบียนเฮา มันก็ลดลงไป ปัญหา ความทุกข์ หรือว่าอะไรที่มันสิเกิดขึ้น แต่ว่าความทุกข์มันก็ยังมีอยู่เด้ ฉะนั้นสุดท้ายอันใดบัดนี้ ปล่อยวางให้มันได้ สิ่งที่เฮาต้องปล่อยวางให้หลายที่สุดคือหยังฮู้บ่ อารมณ์ อารมณ์นี่สำคัญอีหลีเด้ บางคนแบบมีก็ทุกข์ บางเทื่อแบบบ่ได้ขาดแคลนหยัง แต่ขาดแคลนความอบอุ่น ขาดแคลนกำลังใจ หรือว่าขาดแคลนความเมตตา บางคนก็เลยแบบมีแต่อารมณ์ที่มันแบบมีความอยาก มีความบ่พอใจ หรือว่าหลงยึดมั่นถือมั่น บางคนก็เลยบ่เป็นตาทุกข์ก็ทุกข์ บ่เป็นตายากก็ยาก ย้อนหยัง ย้อนรักษาอารมณ์เจ้าของบ่ได้ เพิ่นจะให้เฮาฝึกสติ เพิ่นจะให้เฮามีความมั่นคง หนักแน่น บ่หวั่นไหว แล้วก็จั่งพิจารณาให้มีปัญญา เฮาสิบ่ได้เป็นทาสของอารมณ์ เฮาสิบ่ได้ไปแบบทำอิหยังที่มันบ่ดีบ่งาม แบบอารมณ์ชั่ววูบ แบบบ่คิดว่าเจ้าของสิเฮ็ด บ่คิดว่าเจ้าของสิเว้า บ่คิดว่าเจ้าของสิ อันใดที่มันบ่ดีบ่งาม แต่บางเทื่อมันอารมณ์มันบ่มีสติ สติมันบ่ได้ฝึก ฉะนั้นฝากไว้สั้นๆ อนุโมทนากับญาติโยมทุกท่านทุกคน ทางเจ้าภาพหลักก็ดี หรือว่าพวกเฮามาร่วมกันก็ดี ให้เฮาได้ภูมิใจในบุญของเฮา รักษาบุญในใจเฮาให้ดีๆ แล้วก็เอาบุญของคนอื่น อนุโมทนานำเขา เอามาเติมบุญในใจเจ้าของ อันนี้เฮาสิได้กำไร ก็ขอความเจริญงอกงามในศีลในธรรม ในคุณงามความดี จงบังเกิดมีแก่เฮาทั้งหลาย ให้ยิ่งๆ ขึ้นไป โดยทั่วกันทุกท่านทุกคนด้วยเทอญ สาธุ